يكن له كفوا أحد. މޫދޭ އާލިބޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފުނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ލާމު ފުނަދޫގަ އިމާރާތްކުރާ ނޭޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ރީޖަނަލް އޮޕަރޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ލާމު ފުނަދޫގަ އިމާރާތްކުރާ ނޭޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ރީޖަނަލް އޮޕަރޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އޮނަރަބަލް މޫސާ ޒަމީރު، އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަދި ފުނަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ޢަބްދުއްރަޙީމް ޢަބްދުﷲ އަދި ފުނަދޫ ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ލާމަތޮޅު ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު ފުނަދޫގަ ބޭއްވި ރީޖަނަލް އެމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރ ހުޅުވުމުގެ ރަސްމިއްޔާތު. އާދެ، މި ސަރަހައްދަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފައްޓަވާ ދެއްވުމުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. ހާއްސަކޮށް އަތޮޅުތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކަކީ، އަތޮޅުތަކުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރަށްރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވާ މުހިއްމު މަޝްރޫއުތަކާ ބެހޭގޮތުން މައުލޫމާތު ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ހިޔާލު ވެސް ހޯއްދަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވާ އެމަނިކުފާނު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލު ކުރައްވާ. އާދެ، ދެންމެ އަޅުގަނޑުމެން ފާހަގަކޮށްލިހެން މި ގެނެސްދިނީ ރީޖަނަލް އެމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރ ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި ކުރިއަށް ވެސް މި ރަށުގަ ހަމަ ލާމު ފުނަދޫގަ ހުރި ބައެއް ކަންކަމަށް ބަލާލާއިރު، އައިއޯއެމް ކެމްޕަސް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް އެބައޮތް. އައިއޯއެމް ކެމްޕަސް އިމާރާތް ކުރުމަށް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތާ، މީގެ އިތުރުން އެމްއައިބީ އޭޓީއެމް ނުވަތަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް މިރަށުގަ އޮތްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރާއްޖޭގެ ހަމަ ރަށްތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ގިނަ މަސައްކަތްތަކެއް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާ އަދި އިފްތިތާޙު ކޮށްދެއްވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އޭޓީއެމްތައް ރަށްރަށުގަ ގާއިމް ކުރުމުގެ މަޝްރޫއަށް އަޅުގަނޑުމެން އެކަނި ބަލާލި ކަމުގަ ވިޔަސް، ރަށްރަށުގަ ހަމަ ގިނަ ސަރަހައްދުތަކުގަ މިހާރުވެސް އޭޓީއެމް ޚިދުމަތް ނުލިބިވާ ރަށްތަކަށް އެމަނިކުފާނު މި ގެންދަވަނީ އޭޓީއެމް މަޝްރޫއުގެ ތެރެއިން ހަމަ މި ޚިދުމަތްތައް ފޯރުކޮށްދެވުމުން. އެގޮތުން މައިގަނޑު ގޮތެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް މަޝްރޫއުގެ ތެރެއިން މި ގިނަ ޚިދުމަތްތަކެއް ހަމަ ރަށްރަށުގަ ފައްޓަވާ ދެއްވާއިރު، އިސްލާމިކް ބޭންކް ވެސް ހިމެނޭހެން މި މަޝްރޫއު އެންމެ ފުރަތަމަ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ފެށިގެން ދިޔަކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ. އެގޮތުން އިސްލާމިކް ބޭންކްގެ ވެސް ހަމަ އޭޓީއެމްތައް ބައެއް ރަށްރަށުގަ އަދި ހާއްސަކޮށް މި އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ގާއިމްކުރުމަށް މި މަޝްރޫއުގެ ތެރެއިން ހަމަޖެހިފައިވާއިރު، މީވެސް ހަމަ އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރެއިން މިފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. ފޮނަދޫއަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ފޮނަދޫގަ އެންމެ ފުރަތަމަ ވެސް މިއަދުގެ މި ހަރަކާތްތަކަށް ބަލާލާއިރު، މި ފެށިގެން މިދިޔައީ ކައްދޫ އެއާޕޯޓްގެ މަސައްކަތް. އާދެ، ކައްދޫ އެއާޕޯޓަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މި ކައްދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތާ އަދި ހާއްސަކޮށް ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް އިފްތިތާޙު ކުރެވިގެން ދިޔަކަން މިއަދު ހެނދުނު ފާހަގަކޮށްލެވޭ. ދެން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލިހެން ގިނަ މަސައްކަތްތަކެއް ފައްޓަވާ ދެއްވާއިރު، ރައްޔިތުންނާ ވެސް ހަމަ ބައްދަލު ކުރުމަށް ހަމަޖެހިފައި އެބަވޭ. ރައްޔިތުންނާ ބައްދަލު ކުރުމުގެ ކަންކަމުގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ގިނަ މަޝްރޫއުތަކެއް ރަށެއްގަ ކުރިއަށްދާ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކާ ބެހޭ ގޮތުން އެމަނިކުފާނު މައުލޫމާތު ރައްޔިތުންނަށް އެބަ ދެއްވާ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ، މި ތަރައްގީގެ މަޝްރޫއުތަކުގެ އިތުރުން މިވަގުތު ރަށަށް ދިމާވެފަ ހުރި ގޮންޖެހުންތައް ވެސް އެމަނިކުފާނު އޮޅުންފިލުއްވާ ދެއްވާކަން، ހާއްސަކޮށް ކައުންސިލްތަކާ އެއްކޮށް މި ބާއްވާ ބައްދަލުވުންތަކުގަ ރަށުގެ ރައްޔިތުންނަށް ދިމާވާ ގޮންޖެހުންތައް އޮޅުންފިލުވާ، އަދި މިކަންކަމަށް ހައްލު ގެނެސްދެވޭނެ ގޮތްތައް ހޯއްދަވާ ދެއްވުމަށްޓަކާ އެމަނިކުފާނު މަސައްކަތް އެބަ ކުރައްވާ. މި ދަތުރުފުޅުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ގިނަ އަދަދެއްގެ ވަޒީރުންނާ އަދި ދައުލަތުގެ ކުންފުނިތަކުގެ އެހެން ބޭފުޅުން ވެސް ހަމަ ބައިވެރިވާކަން. އަދި އަޅުމެން ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަ އައިޔޫއެމް ކެމްޕަސް އިމާރާތް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުންދާއިރު، ހަމަ މި ފޮނަދޫގަ އަދި މިހާ ހިސާބުން އައިޔޫއެމް ކެމްޕަސް އިމާރާތް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފޮނަދޫއަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހެނދުނު މި ގެންދަވަނީ މި ރަށުގަ ކުރިއަށްދާ އަދި ކުރިއަށްގެންދިއުމަށް ހަމަޖެހިފައިވާ މުހިންމު މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުމާ އަދި ހުޅުވުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަން. މިގޮތުން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ އައިޔޫއެމްގެ ލާމު ފޮނަދޫގެ ކެމްޕަސްގެ މި އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގެ ބިންގާ އެޅުމަށްޓަކާ. މި ސަރަހައްދަށް ރައީސް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅުގެ 11 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މިއަދުވެސް އެމަނިކުފާނަށް ފަސް ރަށަކަށް ވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. ލާމު އަތޮޅު ބަލާއިރުވެސް ހަމަ މީހުންގެ އާބާދީ އަދި ހަމައެކަނި ބިމުގެ ގޮތުން ބޮޑު މި ސަރަހައްދުގަ ތަރައްގީގެ ގިނަ މުހިންމު މަޝްރޫޢުތަކެއް އިޢުލާން ކުރެވި މަސައްކަތް ފައްޓަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދަށް ބަލާއިރުވެސް ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވި މިދަނީ ފޮނަދޫގެ ކެމްޕަސް ނުވަތަ އަޅުމެން ރޭގެ ޖަލްސާއިން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގެ އެންމެ ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމަކީ، އަރބަން ސެންޓަރެއް ގޮތުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ މި ސަރަހައްދުގަ ހަމަ ތައުލީމީ ގޮތުން ކުރިއަރާފައިވާ އަދި މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ކެމްޕަސް އަދި އެމްއެންޔޫއާ އެކީގަވެސް ހަމަ މުހިންމު މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމަށް ހަމަ އެކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިސްކަމެއް ދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސް މިވަގުތު މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ ފޮނަދޫ ކެމްޕަސް ހުޅުވުމުގެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ފޮނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ލާމު ފޮނަދޫގަ އައިޔޫއެމްގެ ކެމްޕަހެއް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ލާމު ފޮނަދޫގަ އައިޔޫއެމްގެ ކެމްޕަހެއް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަދި ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ފޮނަދޫ ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ލާމް ފޮނަދޫގަ ތަރައްގީ ކުރާ އައިޔޫއެމްގެ ކެމްޕަސް ތަރައްގީ ކުރުމަށްޓަކާ މި އިމާރާތް ބިނާކުރުމަށްޓަކާ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. އަޅުގަނޑުމެން ކުރިއަށް ދެން މި ރަށުގަ ހަމަ މުހިއްމު އިވެންޓްތަކެއް ހުރުމާ އެކީގަ ތިބޭފުޅުންނާ ހަމައަށް އެ އިވެންޓްތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ކުރުކޮށްލާނަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ ދެންމެ މި ގެނެސްދިނީ ވަފާ ދެންމެ ފާހަގަކޮށްލި ގޮތަށް އައިޔޫއެމް ކެމްޕަސްގެ އަމަލީ މަސައްކަތް ފެށުން. ފޮނަދޫގަ ތަރައްގީ ކުރާ ދެން އައިޔޫއެމް ކެމްޕަސްގެ މަސައްކަތް މި ހަވާލުކޮށްފަ ވަނީ އެމްޓީސީސީއާ ކަން ފާހަގަކޮށްލެވޭ. ދެން އައިޔޫއެމް ކެމްޕަސްގެ މަސައްކަތް މި ފެށިގެން ދިޔައިރު ގައުމީ ޔުނިވާސިޓީގެ ކެމްޕަހެއް ބިނާކުރުމަށް އަދި ބަސް ކިޔަވައިދިނުމަށް ތަނެއް ގޮތުގަ އެތަން ހެދުމަށްޓަކާ އެއްބަސްވުމެއްގަ މިވެނި ރޭގެ ޖަލްސާގަ ސޮއިކުރެވިގެން ގޮސްފަ ކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި މަސައްކަތް ވެސް ހަވާލުކުރެވިފަ މިވަނީ ހަމަ އެމްޓީސީސީއާ ކަން ފާހަގަކޮށްލެވޭ. މި ފޮނަދޫ އަޅުމެން ބަލާލާއިރު، ފޮނަދޫއަކީ މި އާބަން ސެންޓަރެއް ގޮތުގަ ތަރައްގީ ކުރުމަށް ސަރުކާރުން ހަމަޖެހިފައިވާ ސަރަހައްދަކަށް ވާއިރު، ތައުލީމީ ޖީލެއް ބިނާކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މުހިއްމު މަސައްކަތުގެ ތެރެއިން މިފަދަ މަޝްރޫއުތައް ވެސް ހަމަ ކުރިއަށް ގެންދެވޭނެކަން ސަރުކާރުން ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، ފޮނަދޫގަ ކުރިއަށްދާ ބައެއް މަޝްރޫއުތަކަށް އަޅުމެން ބަލާލާއިރު، މީގެ ތެރެ އިތުރުން ވެސް ހަމަ އެބަ ފާހަގަކޮށްލެވޭ. އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ބެހެއްޓުމުގެ މަސައްކަތް ވެސް ފޮނަދޫގަ ހަމަ ކުރިއަށް އަދި ފެށުމަށް ހަމަޖެހިފައިވޭ. މީގެ އިތުރުން އަޅުމެންނަށް މީގެ ކުރިން މި ރީޖަނަލް އެމަޖެންސީ ސެންޓަރ ވެސް އޮޕަރޭޝަން ސެންޓަރުގެ މަސައްކަތް ވެސް ހަމަ ފޮނަދޫގަ އިފްތިތާހު ކުރެވިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި ކައްދޫ އެއާޕޯޓްގެ ހާއްސަކޮށް މި ފޮނަދޫގެ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފަށާ ކައްދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ އިފްތިތާހު ކުރެވިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ލާމަތޮޅަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 11 ރަށަކަށް ވަޑައިގަތުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން އެމަނިކުފާނު މި ވަގުތު ފޮނަދޫގަ މި ހުރި މަސައްކަތްތައް ފައްޓަވާ ގެންދެއްވާ، އަދި މި މަސައްކަތްތަކުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަމުންދާއިރު، އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ވެސް ހަމަ ބައްދަލު ކުރައްވަމުން ގެންދަވާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވަމުން ގެންދަވާނެކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ކައުންސިލްތަކާ އެއްކޮށް ބާއްވާ މި ބައްދަލުވުންތަކުގެ ތެރެއިން ރައްޔިތުންނަށް މިވަގުތު ދިމާވެފަ ހުރި ގޮންޖެހުންތައް އޮޅުންފިލުއްވާ ހަމަ ކައުންސިލްތަކުގެ މިހާރު ހުރި ކަންބޮޑުވުންތައް ވެސް އަޑުއައްސަވާނެކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުފުޅުތަކުގެ ސަރުކާރުގެ ވަޒީރުންނާ ކުންފުނިތަކުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާއިރު، މިވަގުތު އެ ރަށެއްގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއްގަ ހުރި ގޮންޖެހުންތަކާ އަދި މަޝްރޫއުތައް ލަސްވާން ދިމާވާ ސަބަބު އޮޅުންފިލުވާ، އެ މަޝްރޫއުތައް އަވަސްކޮށްދެއްވުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ކޮށްދެއްވާ، އަދި ހާއްސަކޮށް ވަޒީރުން މެދުވެރިކޮށް، އަދި ކުންފުނިތަކުގެ ވެރިން މެދުވެރިކޮށް، އެ ކަންކަން އިސްލާހުކޮށް އަވަސްކޮށްދެއްވުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ހަމަ އޮޅުންފިލުވާ ދެއްވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ރައްޔިތުންނާ ވަކިން ބައްދަލު ކުރައްވާ އެމަނިކުފާނު މި ރައްޔިތުންނަށް ވެސް ހަމަ މިކަންކަމުގެ މައުލޫމާތު އެމަނިކުފާނު ދަނީ ހިއްސާ ކުރައްވަމުން. އަޅުމެން ފޮނަދޫގަ އެމަނިކުފާނު ބޭއްވި ޖަލްސާގަ ދެއްކޭ ބައެއް ވާހަކަތަކަށް ބަލާލާއިރު، ފޮނަދޫގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް އަންނަ އަހަރު ފައްޓަވާނެކަން އެމަނިކުފާނު ވަނީ އިއުލާން ކުރައްވާފަ. އެގޮތުން އަންނަ އަހަރު ތެރޭގަ 100 ހައުސިން ޔުނިޓުގެ މަސައްކަތް އަމަލީ ގޮތުން ފައްޓަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވާއިރު، އަދި ފޮނަދޫގެ ހަމަ މިފަދަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެކަން އެމަނިކުފާނު ވަނީ ރޭގެ ޖަލްސާގަ ވެސް ފާހަގަކުރައްވާފަ. އަދި ކުރިއަށް އަޅުގަނޑުމެން މި ހަވާލުކޮށްލަނީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އޭޓީއެމް ހިދުމަތް އިފްތިތާހު ކުރުމަށް ފޮނަދޫގަ ބާއްވާ ރަސްމިއްޔާތު. މިހާ ހިސާބުން ވަފާއާ ހަވާލުކޮށްލާނަން ފޮނަދޫއިން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިހާ ހިސާބުން މި ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދަނީ ފޮނަދޫގަ އިސްލާމިކް ބޭންކްގެ ހިދުމަތް ފެށުމަށްޓަކާ މި ވަމުންދާ ތައްޔާރީ. އަދި ހަމައެކީގަ މިކަމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވާތީ ތިބޭފުޅުންނާ ހަމައަށް ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ މި އިވެންޓް ގެނެސްދޭނަން. އަތޮޅު ތެރޭގެ ރަށުގެ ވިޔަފާރީގެ މުއާމަލާތްތައް ފަސޭހަ ކުރުމަށްޓަކާ ބީއެމްއެލް އަދި އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރަމުން ގެންދަވާއިރު، މި ރަށުގެ ހަމަ ބީއެމްއެލްގެ ބްރާންޗަކާ އަދި ހަމައެކީގަ އިސްލާމިކް ބޭންކްގެ ހިދުމަތްތައް ވެސް ފުޅާ ކުރުމަށްޓަކާ ސަރުކާރުން މި ގެންދަވަނީ މަސައްކަތް ކުރަމުން. މި ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ވަޒީރުން، ކައުންސިލްގެ ރައީސް، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އިސްވެރިން، މިރަށުގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ދިވެހިރާއްޖޭގަ އޭޓީއެމްގެ ޚިދްމަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ ލާމް ފޮނަދޫގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދްމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ޙަފްލާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ފޮނަދޫގަ ޤާއިމްކުރާ އޭޓީއެމް ޚިދްމަތް ފައްޓަވައިދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަދި އަރިހުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ޗީފް ބިޒްނަސް އޮފިސަރ ޙައްމާދު ރަޝީދު، އަދި ފޮނަދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ރިޔާޒް ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެން މި އިސްލާމިކް ބޭންކްގެ ޚިދުމަތް ލާމް ފޮނަދޫގަ ފުޅާކުރުމަށްޓަކާ ކުރިއަށް ގެންދިޔަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ފަހު ދެން ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މި ވަނީ ލާމް އަތޮޅުގެ މާމެންދޫއަށް. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ކުރިއަށް ގެންދާ ހުރިހާ ހަރަކާތެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ހަމަޖެހިފަވާއިރު، މާމެންދޫގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ހަރަކާތްތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ކުރިއަށް ހުރި ވަގުތުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާއިރު، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ފޮނަދޫގަ ފެށުމުގެ ރަސްމިއްޔާތު. އާދެ، ބޭންކްގެ ޚިދުމަތް ވެސް މައި މާލީ ބާރުވެރިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ފަށާފައިވާ މަސައްކަތުގެ ދަށުން ކުރިއަށް ގެންދެވޭ މަސައްކަތުގެ ތެރެއިން ހަމަ ފެށި ޚިދުމަތެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ފޮނަދޫގެ މުހިއްމު މަޝްރޫޢުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވިފައިވާއިރު، ކުރިއަށް ހުރި ވަގުތުތަކުގަ މާމެންދޫގަ ވެސް ކުރިއަށްދާ މުހިއްމު މަސައްކަތަށް އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މާމެންދޫއަށް ވަޑައިގަތުމުން މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިއަށް ގެނެސްދޭނަން ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ކަވަރޭޖް ކުރުކޮށްލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.